왜 그릇에다가 안먹고 저 끈에서 이렇게 흙을 묻혀서 먹지 참 희한하네 그러다 돌 씌우면 이빨 깨져 찬똥아 에휴 잠깐만 찬똥아 이거를 여기다 놓고 먹어 저기 저 그릇에다 놓고 먹어 아니 아휴 참나 자 이거다 놓고 먹으라고 아 고집 있어요 그래 너 맘대로 먹어라 이게 더 맛있나 보네 흙하고 같이 먹는게 천둥아 그게 더 맛있냐 먹을 땐 게이도 안 건넌다 그랬지 아이고 설화야 설화야 맛있네 설화야 흫흫흫 흫흫 흫 흫 흫 흫 흫 흫 흫 흙 흫 흥 흫 흠 흫 흫 흫 흫 흫 흫 흪 어 entonces 흫 히 쳐다 담보네 좀봐 왼발로 잡잖아 설아는 왼발잡입니다 천둥이한테 배웠네 가르쳐줘 저런걸 가르쳐줘 왜 거기서 먹지 그래 그렇게 먹어 뺏어먹을까봐 아이 잘먹네 설아야 설아 설아 안돼 그만 이리와 안돼 안돼 야 안돼 설아 앉아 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 먹어 아유 잘됐네 말도 속을 욕하겠지 뭐 하핰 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 하핰